민들레 잔디밭. 주택단지 바로 옆에 그리 높지 않은 언덕에 조깅하는 사람들이 오르내리는 나무로 된 층계가 있고, 시내 유일한 분수대가 있는 자그마한 공원에 조금은 큰 잔디밭이 있다. 경사가 진 탓에 애들이 뛰고 뒹굴면서 놀 자리는 아니지만, 여느 잔디밭과 달리 잔디 사이로 수많은 민들레가 노란 꽃을 피우고 나중엔 흰 갓털이 달린 씨앗송이를 하늘을 향해 쳐들고 있는 모습이 나의 발목을 잡아 조깅시 필히 경고하는 곳이다. 내가 민들레를 좋아하는 까닭은 동년 시절로 거슬러 올라간다. 당시 민들레라고 하지 않고 새투리, 무슨 들레라고 했다. 새투리는 사전에 쓴바귀의 함경도 방언, 무슨 들레는 민들레의 평안도 방언이라고 올라있다. 쓴바귀와 민들레는 비슷한 계절에 꽃을 피우는 국화과에 속하는 봄꽃인데, 동년 시절 그냥 새투리나 무슨 들레로 통칭해 불렀다. 토끼를 기르기 시작하면서 매일 새투리, 무슨 들레가 많이 나는 당시 연길식 결핵병원 뒤에 있는 못가나 공원갠 연집강의 별칭인 강가에 갔다. 그렇게 연이 이어진 새투리와 무슨 들레가 방언에서 사전에 올린 말대로 민들레 꽃으로 통칭하기에 이르렀다. 그 후로 어느 곳에 가나 민들레만 보면 그냥 지나치지 않는다. 사진 한 장이라도 꼭 박는다. 새 집으로 이사 오기 전에 살던 주택단지 안에 자그마한 잔디밭이 있었는데, 봄철엔 잔디 사이에 민들레 꽃이 수없이 피어났다. 여기저기에 피어난 노란 민들레 꽃을 파란 잔디가 받쳐주고 있어 수채화 같은 풍경이다. 그림 같던 풍경이 며칠 후 자취를 감추었다. 잔디를 깎는 분이 그림 같던 풍경을 아주 살풍경으로 만들었다. 민들레 꽃은 잔디 깎는 날카로운 칼에 가차 없이 잘리고 똑같은 키의 잔디만 남았다. 후에 안 일이지만 미국인들은 민들레가 잔디를 어지럽힌다고 해서 몹시 싫어한다나? 잔디 없이는 못 사는 체질인지, 물 부족으로 잔디를 키우지 못할 상황이면 인조 잔디까지 펴는 게 미국인들이다. 또 꽃을 그렇게 좋아해 뜰이나 집안을 꽃으로 장식하면서도 유독 잔디밭의 민들레는 숙청 대상이다. 그런데 아이러니하게도 미국의 아버지 날을 상징하는 꽃이 민들레란다. 왜서 아버지 날을 상징하는 꽃이 민들레인가고 물으니 정답은 없고, 그저 민들레의 인내력과 멀리 날아가 어디서든 뿌리를 내리고 꽃을 피우기 때문일 것이라는 추측뿐이다. 민들레가 숙청당한 며칠 후 도무지 상상 못할 일이 뒷마당에서 발생했다. 콘크리트 바닥에 난 틈새에 민들레 한 포기가 잎새를 펼치더니 얼마 지나지 않아 화사하게 꽃을 피웠다. 경이로운 생명의 기적에 한껏 경의가 간다. 한 시인은 민들레는 납작하게 땅에 붙어 한치도 옮기지 못하는 삶을 살지만 자기의 몸 전체를 부수어 수많은 꽃씨로 온 공중을 날며 수백 리 떨어진 대지 위에서 또 새로운 삶을 접착시키는, 즉 자신의 한계를 넘어서 역사를 이어가는 삶을 보여준다고 했다. 작지만 아주 예쁜 꽃인 민들레의 특성은 강인함이다. 밟히고 뽑혀도 계속 살아남아 또 어김없이 꽃을 피운다. 나는 고향에 있을 때 창작한 3대 조선족 여성의 삶을 조명한 텔레비전 예술영화 제목을 민들레 꽃으로 정했다.
하얗게 피는 꽃, 노랗게 피는 꽃, 송니송니 민들레꽃 웃음 짓고 반겨주네. 그 누가 보든 말든 어김없이 피어나 뿌리 내린 이 강산을 아름답게 수놓았네. 그 어디에서나 민들레만 보면 영화 주제가가 떠올라 흥얼거리는 것이 인젠 습관이 됐다. 30년 전 미국 땅을 밟은 조선족들 사이에 알려진 실화가 떠오른다. 고향에 두고 온 친인들에 대한 그리움을 통곡하면서 달래려고 했지만 소리내서 울만한 적당한 장소가 없어 바다가 가까운 곳이면 바닷가를 찾아가 태평양을 향해 목 놓아 울었고 바다가 없는 곳이면 가까운 공동묘지에 가서 아무 비석이나 부둥켜 안고 울었다는 얘기는 조선족의 새 이민사의 한 페이지에 꼭 수록돼야 할 실화이다. 여기에 보탤 것은 민들레를 보고 울었다는 실화이다. 미국에 있는 한국인 마켓에 가면 채소 코너에 식용으로 재배한 민들레를 볼 수 있다. 채소명은 무슨 들레이다. 미국에 간 지 얼마 되지 않은 한 조선족 여인이 민들레를 보는 순간 고향 생각에 눈물이 앞을 가려 차마 민들레를 장바구니에 담지 못했다는 일화이다. 이 일화도 이민사의 한 페이지에 수록돼야 할 사례가 아닐까. 민들레가 도처에서 반겨주는 잔디밭을 나는 민들레 잔디밭이라고 부른다. 민들레 잔디밭. 운모리에는 자그마한 벤치가 하나 놓여있다. 잔디밭을 경과할 때면 담은 몇 분이라도 그 벤치에 앉아본다. 아침 햇살을 마주하고 두 눈을 내리감는다. 그 어떤 명상을 쫓는 것이 아니다. 무상무념을 탐하는 것도 아니다. 그냥 숨내음. 아침 햇살에 몸을 맡기고 새소리에 귀마저 맡겨버린다. 나의 하루는 민들레 잔디밭에서 시작된다.